హలో అండి, అందరికీ నమస్కారం. ఈరోజు కొలతలతో ఆంధ్ర ఆవకాయ నిల్వ పచ్చడి ఎలా తయారు చేసుకోవాలో చెప్తాను మీకు. మీరు 6 కేజీల మామిడి ముక్కల్ని తీసుకున్నామండి. 6 కేజీలు అంటే 30 కాయలు. కాయల్ని నీట్గా కట్ చేసుకొని క్లీన్ చేసుకొని పెట్టుకోవాలండి. ముక్కలకి సాల్ట్ 1 కేజీన్నర కలుపుకోవాలండి. సాల్ట్ అంటే నార్మల్ సాల్ట్ కాదు, మన రాక్ సాల్ట్ని పొడి చేసి కలుపుకోవాలి. 6 కేజీల కాయలు కదా, 6 కేజీల కాయలకి కేజీన్నర ఉప్పు సరిపోతుంది. మీరు 1 కేజీ అలా పెట్టుకోవాలనుకుంటే కేజీకి 200 గ్రాముల చొప్పున పెట్టుకోవాలి. అది ఓన్లీ రాక్ సాల్టే పెట్టుకోవాలండి, నార్మల్ సాల్ట్ అయితే అస్సలు పెట్టుకోకూడదు. ఇప్పుడు కారం కలుపుకోవాలి. కారం వచ్చేసి 500 గ్రామ్స్ రెడ్ చిల్లీ పౌడర్ కలిపాను. ఇంకా 3 మ్యాంగో చిల్లీ పౌడర్ అని చెప్పేసి మార్కెట్లో దొరుకుతుందండి, అదొక 500 గ్రామ్స్ కలిపాను. మీకు 3 మ్యాంగో కారం దొరకలేదు, అవసరం లేదు అనుకుంటే మామూలుగా ఇంట్లో చేసుకున్న కారాన్ని కేజీ కలుపుకోవాలండి. తర్వాత ఆవపిండి కలపాలి. ఆవపిండి వచ్చేసి ఇంట్లోనేనండి 600 గ్రామ్స్ ఆవాలు తీసుకొని బాగా దూరగా వేయించి పొడి చేసి కలపాలి. నెక్స్ట్ మెంతులు కలుపుకోవాలండి. మెంతులు అయితే 3 స్పూన్స్ సరిపోతాయి. 3 స్పూన్స్ కంటే ఎక్కువ వేసినా చేదొస్తుంది. మీకు కొంతమంది అయితే మెంతుల్ని వేయించి పొడి చేసి కలుపుతారు. మీకు నచ్చితే మెంతులైనా వేసుకోవచ్చు, లేదంటే పొడి చేసైనా కలుపుకోవచ్చు. ఇప్పుడు ఏం చేయాలంటే ముక్కకి ఈ పొడులన్నీ కూడా మనం వేసాం కదా, ఇవన్నీ ముక్కకు పట్టినట్టు బాగా కలుపుకోవాలి. ముక్కలకి పొడులన్నీ బాగా పట్టాక ఆయిల్ కలపాలి. ఆయిల్ వచ్చేసి నువ్వుల పప్పు నూనెనే ఉంటుందండి, అది మాత్రమే కలపాలి. ఇంకా ఏమి ఆయిల్ కూడా కలపకూడదు. ఆయిల్ వచ్చేసి 6 కేజీల ముక్కలు కదండి, 6 కేజీల ముక్కలకి 2 లీటర్ల ఆయిల్ తీసుకున్నాను. ఓన్లీ నువ్వుల పప్పు నూనె మాత్రమే. ఆయిల్ వేసుకొని తర్వాత బాగా కలపాలి. నెక్స్ట్ వెల్లుల్లిపాయలు కలుపుకోవాలండి. వెల్లుల్లిపాయలు వచ్చేసి నేను కేజీ తీసుకున్నాను. నచ్చినన్ని కలుపుకోవచ్చండి, లిమిట్ అంటూ ఏమీ లేదు.
ఒక అరగంట తర్వాత ఇలా అయిందండి. వాటర్ అంటూ అస్సలు ఉండకూడదు. కొంచెం వాటర్ తగిలినా సరే పచ్చడి పాడైపోతుంది. దీన్నేమో ఇప్పుడు వచ్చేసి బాగా కలుపుకొని ఏదైనా కవర్ పెట్టేసి ఒక 3 days తర్వాత మళ్ళీ కలిపి ఒక ఉప్పు కారం అన్నీ చూసుకొని సరిపడా మళ్ళీ వేసుకోవచ్చండి. సరిపోతే సాల్ట్ వచ్చి ఫస్ట్ కొంచెమే వేసుకోవాలండి. ఎందుకంటే ఒకవేళ తక్కువైనా పర్వాలేదు, మళ్ళీ మనం చూసి వేసుకోవచ్చు. తర్వాత ఆవకాయకి ఏదైనా ఒక క్లాత్తో కవర్ చేసేసి ఒక 3 days ఒక సైడ్ని పెట్టేసేయాలండి. ఇదిగోండి, ఒక 3 days తర్వాత తీస్తే ఇలా ఉంది. అంతే అండి, ఆవకాయ రెడీ. చాలా బాగుంటుంది. ఇప్పుడు ఏదైనా డబ్బాలో కానీ జాడీలో కానీ స్టోర్ చేసుకుంటే 1 సంవత్సరం వరకు నిల్వ ఉంటుంది. థ్యాంక్ యూ సో మచ్ అండి అందరికీ. మీకు మా ఆవకాయ పచ్చడి తయారు చేసే విధానం కానీ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ సో మచ్.